ఫ్యామిలీ ఫంక్షన్ ఉందని చెప్పి మేమైతే రిలేటివ్స్ అందరూ ఒక దగ్గర కలవడం అయితే జరిగింది. సో రిలేటివ్స్ కలిసిన తర్వాత మేమైతే చాలా రోజులైందని చెప్పి ఫిషింగ్ అని వెళ్ళడం అయితే జరిగింది. ఒక పక్కన విలేజ్ ఉండే దగ్గరలో మీకు ఒక ఏరు ఉంటే ఏరు దగ్గరలో మేము ఫిషింగ్ అయితే చేయడమే జరిగింది. తను మా బాబాయ్. సో ఏంటంటే దగ్గర దగ్గర ఒక 2 or 3 hours నుంచి చూస్తాను, కనీసం ఒక్క చేప కాదు కదా, కనీసం అసలు రెస్పాండ్ అనేది లేదు అసలు. సరేలే చేపలు ఎలా పడలేదని వెయిట్ చేస్తే ఈ చినుకులోట అంటే చాలా ఇబ్బంది పెట్టేస్తున్నాయి. సో మీలో కూడా చేపలు పట్టేటప్పుడు ఎంతమంది వర్షం పడిందో నాకు కామెంట్ చేయండి. సో మీలో కూడా ఎంతమందికి అసలు ఫిషింగ్ ఇష్టమో నాకు అసలు అయితే ఒకసారి కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి. సో మీలో కూడా ఎప్పుడైనా చిన్నప్పుడు ఫిషింగ్ చేసి ఉంటారు. సో మర్చిపోకుండా నా కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి. మీ విలేజ్ నేమ్ కూడా నాకు కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి. సో మర్చిపోకుండా వీడియోని అయితే లైక్ చేయండి. అదేవిధంగా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. జై హింద్.